సామ్సంగ్లో రిఫ్రిజిరేటర్స్ అనేది మీకు సింగిల్ డోర్ డబల్ డోర్ వేరియేషన్స్ ఎలా ఉంటుందో చూపిస్తాను. సామ్సంగ్లో వచ్చేసి మీకు 190 లీటర్స్ నుంచి స్టార్టింగ్ ఉంటుంది. 190, 215, లైక్ దిస్ 230, 255 లీటర్స్ వేరియేషన్స్ ఉంటుంది కెపాసిటీలో. దిస్ ఇస్ ఆల్ సింగిల్ డోర్స్. మీకు వచ్చేసి దీంట్లో అన్ని కూడా మీకు నో ఫ్రాస్ట్ ఉంటుంది. సింగిల్ డోర్ అనేది డిఫాల్ట్ చేసుకుంటున్నారు. ఇది వచ్చేసి 1 వీక్ 10 డేస్కి అనేది మనకి ఐస్ ఫార్మేషన్ ఉంటుంది. 1 వీక్ 10 డేస్ కింద మనకి ఐస్ ఫార్మేషన్ అనేది మొత్తం డిఫాల్ట్ చేస్తూ ఉన్నారు. మొత్తం చేయకపోతే మనకి ఐస్ ఫార్మేషన్ అయిపోతుంది. మనకి బ్యాక్ సైడ్ వచ్చేసి వాటర్ అనేది ఫిల్ అయిపోతుంది. వెజిటబుల్స్ అట్లా పడే ఛాన్సెస్ ఉంటుంది. దిస్ ఈజ్ స్టోరేజ్ కెపాసిటీ. దిస్ ఇస్ 215, 230 and 250. ఇవన్నిట్లో కూడా సేమ్ ఉంటుంది. మీకు సింగిల్ డోర్ అనేది కాకపోతే స్టెప్ బై స్టెప్ కెపాసిటీ వేరియేషన్, సైజ్ అనేది ఇంక్రీజ్ అవుతుంది. కెపాసిటీ వేరియేషన్స్. ఓకే, దీంట్లో వచ్చేసి మీకు 260 లీటర్స్లో 253 లీటర్స్లో డబుల్ డోర్స్లో వస్తుంది. ఇక్కడ మీరు చూసుకొని రఫ్లీ క్యాలిక్యులేషన్ చేసుకుంటే మీకు వచ్చి 53 సామ్సంగ్ డబుల్ డోర్. అంటే మీకు అది వచ్చేసి రఫ్లీ మీకు సింగిల్ డోర్ చూసారు కదా, 1-2 మెంబర్స్ 3 మెంబర్స్ ఉన్నారనుకోండి, సింగిల్ డోర్ లైక్ దిస్ ఇనఫ్. 3 మెంబర్స్ 4 మెంబర్స్ అన్నారనుకో డబుల్ డోర్ వెళ్ళిపోవచ్చు. వీటి డబుల్ డోర్లో మీకు నార్మల్ కాస్ట్ మీడియం రేంజ్లో కావాలనుకుంటే ఇలా వచ్చేస్తుంది. ఇంకా కొంచెం ఎక్కువ అయినా కూడా పర్వాలేదు అనుకుంటే అప్గ్రేడ్ టెక్నాలజీతో అప్గ్రేడ్ ఫీచర్స్తో స్పేసెస్ ఎక్కువ మరి కాస్ట్ కూడా తక్కువ ఉంటుంది. దిస్ ఇస్ ఫర్ సామ్సంగ్ 275 లీటర్స్ ఫ్రిడ్జ్. ఇది వచ్చేసి మనకి కన్వర్టబుల్ అంటే మనకి దిస్ ఈజ్ వచ్చేసి ఫ్రీజ్ అని కూడా ఫ్రిడ్జ్లో వాడుకోవచ్చు. కన్వర్ట్ చేసుకుంటే ప్లస్ ఇన్వర్టర్ కంప్రెసర్ ఉంటుంది. ఇన్వర్టర్ కంప్రెసర్ అంటే కట్ ఆఫ్ కానీ కాదు. కంప్రెసర్ అంటే వేరియబుల్ స్పీడ్లో స్టెప్ బై స్టెప్ రన్ అవుతుంది. ప్లస్ హోమ్ ఇన్వర్టర్ పైన కూడా రన్ చేసుకోవచ్చు. ప్లస్ బిల్ట్ ఇన్ స్టెబిలైజర్ 100 నుంచి 300 వరకు స్టెబిలైజర్ కెపాసిటీ ఉంటుంది మనకి. అంటే వీటి మనకి స్టెబిలైజర్ అనేది అవసరం లేదు, నాట్ రిక్వైర్డ్ మనకి. ఓకే, ఎక్స్ట్రా మనకి ఇక్కడ లోకల్లో అయితే నాట్ రిక్వైర్డ్. బట్ ఓకే, సిటీస్లో అయితే, విలేజెస్లో అయితే మనకి ఎక్స్ట్రా ఫ్లక్చుయేషన్స్ అక్కడ మనకి స్టెప్ బై స్టెప్ మనకి ఫ్లక్చుయేషన్స్ ఎక్కువ ఉంటుంది కాబట్టి మనకి దానికి స్టెబిలైజర్ ఎక్స్ట్రా పెట్టుకుంటే బెటర్ అని ఆప్షన్. సేఫ్ సైడ్. This is 275 liters. This is totally fridge section. This is totally freezer section. This is minus temperature. This is plus temperature. దీంట్లో వచ్చేసి మనకి ఫ్రీజర్ని కూడా ఫ్రిడ్జ్లా వాడుకోవచ్చు. ప్లస్ కన్వర్ట్ చేసుకోవచ్చు. అంటే మీకు 28 మినిట్స్లో మీకు ఫ్రీజర్ని కూడా మైనస్ టెంపరేచర్ కూడా ప్లస్ టెంపరేచర్ రాసుకోవచ్చు. ప్లస్ దిస్ ఈజ్ మూవబుల్ ఐస్ మేకర్. ఐస్ మేకర్ అక్కడ ఉంది కదా, మైనస్ టెంపరేచర్ నుంచి ప్లస్ టెంపరేచర్ వచ్చినప్పుడు ఐస్ మేకర్ తీసేసుకోవచ్చు. ప్లస్ ఈ ఐస్ మేకర్ కూడా మనకి ప్రింటింగ్ ఐస్ మేకర్ ఉంటుంది. డైరెక్ట్లీ ఐస్ మేకర్ స్లైడ్ చేసుకోవడం డైరెక్ట్లీ యూజ్ చేసుకోవడం డైరెక్ట్లీ. అచ్చా, మనం ప్రతిసారి ఇట్లా వాటర్ వేసి తీసేయడం వెయిట్ చేయించడం, హ్యాండ్తో షేక్ చేయకుండా డైరెక్ట్ మనకి ఐస్ మేకర్ అంటే మూవబుల్ ఐస్ మేకర్ ఉంటుంది. ఓకే, ప్లస్ వచ్చేసి మీకు ర్యాక్ స్పేసెస్ కూడా మీకు బిగ్గర్ బాల్స్ అయితే పెడతారు మీకు డైరెక్ట్లీ. మనకి ర్యాక్ స్పేసెస్ అనేది పెద్దగా ఉంటుంది డైరెక్ట్లీ. ప్లస్ వచ్చేసి ఈ ర్యాక్ మీకు కన్వర్ట్ చేసుకున్నప్పుడు పైన నుంచి పెట్టేసుకోవచ్చు. డైరెక్ట్లీ పైన ఐటమ్స్ కింద ఐటమ్స్ కూడా పెట్టేసుకోవచ్చు. ఓకే, ఇంకోటి వచ్చేసి మీకు ఇక్కడ మెయిన్ థింగ్ అయితే కన్వర్టబుల్లో మీకు 275 లీటర్స్లో 250 స్పేసెస్ ఎక్కువ ఉంటుంది. 275 లీటర్స్లో ప్లస్ మీకు ఎల్జీలో కంపేర్ చేసుకుంటే మీకు ఇక్కడ ఏంటంటే మీకు కింద వాటర్ బాటిల్ ఆప్షన్ రాదన్నమాట. ఓకే, కింద ఆప్షన్ దీనికి ఏంటంటే వాటర్ బాటిల్ ఆప్షన్ ఒకటి వస్తుంది. ప్లస్ ఎక్స్ట్రా ఆప్షన్ ఉంటుంది. చిన్న ఐటమ్స్ మెడిసిన్స్ లాంటివి, బ్యూటీ కేర్స్ లాంటివి కూడా స్టోర్ చేసుకోవడం కూడా. ఇది వాటర్ బాటిల్స్ ఆల్సో 2 లీటర్స్ బిగ్గర్ బాటిల్స్ కూడా స్టోరేజ్ వచ్చేస్తుంది అయితే. ప్లస్ ఇంకా కొంచెం మీకు 5 to 6 మెంబర్స్ ఉన్నారనుకోండి, దీని నుంచి కొంచెం అప్గ్రేడ్ అయ్యారనుకోండి మీకు సామ్సంగ్లో 5-in-1 టెక్నాలజీ వస్తుంది. 324 లీటర్స్ దిస్ సేమ్ టెక్నాలజీ ఉంటుంది. దీంట్లో వచ్చేసి మీకు 5-in-1 టెక్నాలజీ. 5-in-1 అనేది మనకి ఇండివిజువల్ సెక్షన్ యూజ్ చేసుకోవచ్చు. మీకు మెయిన్ థింగ్ ఏంటంటే ట్విన్ కూలింగ్. దీంట్లో 2 fans and 2 ఆపరేటర్స్ ఉంటుంది. మీకు ఇండివిజువల్ సెక్షన్లో ఇండివిజువల్ ఫ్యాన్స్ ఉంటుంది. మీకు పైన ఒక ఫ్యాన్ వస్తుంది, కింద ఒక ఫ్యాన్ వస్తుంది. దీంట్లో వచ్చేసి మనకి దీంట్లో నుంచి బ్యాట్స్మెన్ అనేది మిక్సింగ్ అనేది ఏ సెక్షన్కి ఆ సెక్షన్ ఇండివిజువల్ ఫ్యాన్స్ ఉంటుంది, ఇండివిజువల్ కూలింగ్స్ ఉంటుంది. ప్లస్ వచ్చేసి మీకు ఇది ఏంటంటే మీకు 5-in-1 అనేది ఇండివిజువల్ డిఫరెన్సెస్ ఫీచర్స్ ఏంటంటే మీకు 275లో దీంట్లో వచ్చేసి వేరియేషన్. దిస్ ఈజ్ రెగ్యులర్ మోడ్. దీంట్లో ఈ మోర్ స్పేస్ ఆప్షన్ ఉంటుంది. దీంట్లో దాంట్లో సేమ్ ఉంటుంది. ఈ 2 ఆప్షన్స్ అనేది సేమ్ ఎవ్రీడే అండ్ మోర్ స్పేస్, ఈ 2 ఆప్షన్స్ ఉంటుంది. ప్లస్ పాయింట్స్ ఏంటంటే మీకు దీంట్లో లో ఎనర్జీ బిల్ అంటే మీకు వచ్చేసి సీజనల్గా ఈ సెక్షన్ అక్కర్లేనప్పుడు ఈ సెక్షన్ ఆఫ్ చేసుకోవచ్చు. ఓన్లీ కింది సెక్షనే యూజ్ చేసుకోవచ్చు. వెకేషన్లోకి వెళ్ళినప్పుడు టోటల్ కింది సెక్షన్ మొత్తం ఆఫ్ చేసుకొని ఓన్లీ ఫర్ ఫ్రీజర్ రన్ చేసుకోవచ్చు. అండ్ లైక్ దిస్ ఫ్రోజన్ ఫుడ్, నాన్ వెజ్ ఐటమ్స్ లైక్ డ్రై ఐటమ్స్ ఏమవుతుందో మనకి వెకేషన్లో ఫ్రీజర్ యూజ్ చేసుకొని కింది మొత్తం ఆఫ్ చేసుకోవచ్చు. దిస్ ఫర్ సేవింగ్స్, దిస్ ఫర్ ఎనర్జీ సేవింగ్స్. ప్లస్ ఇంకోటి వచ్చేసి లెస్ ఐటమ్స్ ఏంటంటే మనకి డైరెక్ట్ మనకి హోమ్ ఎలాన్ 1-2 మెంబర్స్ ఉన్నారు, టోటలీ ఫ్రిడ్జ్ అక్కడ లేదు యూజ్ చేసుకోవడం. లైక్ దిస్ మినీ ఫ్రిడ్జ్లో యూజ్ చేసుకొని పైన వచ్చేసి కింది మొత్తం ఆఫ్ చేసుకోవచ్చు. దిస్ ఫర్ ఎనర్జీ సేవింగ్స్ అప్ టు 50,000 రూపీస్ ఎనర్జీ సేవింగ్. లైక్ దిస్ మీకు 10 years క్యాల్కులేషన్లో వస్తుంది. 75% ఎనర్జీ సేవింగ్. అంటే మీకు హోమ్ అలౌన్ ప్రాసెస్లో వెళ్ళినప్పుడు మీకు అప్ టు 75% ఎనర్జీ సేవింగ్. అలా అన్నప్పుడు మీకు స్టార్ రేటింగ్లో ఇస్ నథింగ్ బట్ డిఫరెన్సెస్ వచ్చేసి మీకు ఇక్కడ వేరియేషన్స్ వచ్చేసి ఇలా కన్వర్షన్ ఆప్షన్, ఇలా ఆప్షన్ ఆన్ ఆఫ్ చేసుకున్నప్పుడు హోమ్ అలౌన్ ప్రాసెస్లో వెళ్ళినప్పుడు మీకు ఆల్మోస్ట్ ఆల్ మీకు వచ్చేసి 75% మీన్స్ 5-star రేటెడ్కి వెళ్ళిపోతున్నాం సేవింగ్స్ అనేది. దిస్ 324 లీటర్స్ ప్లస్ ర్యాక్స్లో మీకు స్పేషియస్ కూడా పర్ఫెక్ట్గా ఉంటుంది. వెడ్త్ ఐటమ్స్, డెప్త్ ఐటమ్స్ అన్నీ ఎక్కువ ఉంటుంది. ప్లస్ దీనిలో వచ్చేసి
డైరీ ప్రోడక్ట్ బటర్ చీజ్ కర్డ్ లాంటివి మనం పెట్టుకోవడానికి చిన్న ట్రే వస్తుంది ఫ్రెష్ ఉంది. బట్ నార్మల్ వేరే దాంట్లో అయితే రాదనమాట, అది వేరియేషన్ వస్తుంది దీంట్లో. Okay, warranty? వారంటీ 10 years వారంటీ అండ్ కంప్రెసర్. 10 years వారంటీ అండ్ కంప్రెసర్. టెక్నికల్ ఏమైనా కూడా 1 year వస్తుంది. లైక్ దిస్ పీసీబీ బోర్డ్, మదర్ బోర్డ్, ఇంటర్నల్ టెక్నికల్ ఏమైనా ఇష్యూస్ ఉన్నా 1 year క్యాలిక్యులేషన్లో వస్తుంది. ప్లస్ దీంట్లో వచ్చేసి మీకు కూల్ ప్యాక్ ఆప్షన్ ఉంటుంది. కూల్ ప్యాక్ ఆప్షన్ అంటే మీకు ఆఫ్టర్ పవర్ కట్ వచ్చేసి మీకు అప్ టు 12 hours వరకు చిల్నెస్ మెయింటైన్ చేస్తుంది. ఏమైనా ఐటమ్ పెట్టుకున్నాం అనుకోండి, లైక్ దిస్ మనకి ఐస్ క్రీమ్స్ లాంటివి సంథింగ్ XYZ చిన్న బటర్ మిల్క్ లాంటివి ఏదైనా కర్డ్ లాంటివి అలాంటివి దీనిపైన ఐటమ్ పెట్టుకోవడం చిల్నెస్ మెయింటైన్ చేస్తుంది. ప్లస్ మీకు వచ్చేసి ఐస్ మేకర్ అన్నప్పుడు అక్కడ లేనప్పుడు తీసేసుకోవచ్చు. మైనస్ టెంపరేచర్ ప్లస్ టెంపరేచర్ అలా తీసుకున్నప్పుడు వేరాంట్లో ఫిక్స్డ్ ఉంటుంది. దీంట్లో ఏంటంటే మూడప్పుడు తీసుకోవచ్చు. ప్లస్ కన్వర్షన్ టైమింగ్ కూడా మీకు ఫాస్టర్ ఉంటుంది. మీకు వేరాంట్లో వచ్చేసి 90 minutesలో అలా ఉంటుంది మీకు. దీంట్లో వచ్చేసి మీకు 28 minutesలో కన్వర్షన్ అయిపోతుంది. చాలా ఫాస్ట్. దీంట్లో వచ్చేసి ఫాస్టర్ అవుతుంది. ప్లస్ 31% ఫాస్టర్ ఫ్రీజింగ్. మనకి ఎప్పుడైనా మనకి బయట నుంచి వచ్చేసాం డైరెక్ట్లీ మనకి ఐస్ క్రీమ్ తీసుకొచ్చాము కదా, డైరెక్ట్లీ మనకి పవర్ ఫ్రీజింగ్ ప్రెస్ చేస్తే డైరెక్ట్లీ ఏంటంటే దానికి కావాల్సిన టెంపరేచర్ అనేది ఫాస్టర్ అయిపోతుంది. మనకి ఆర్పిఎం లెవెల్ అనేది ఫాస్టింగ్ లెవెల్ అవుతుంది. అప్పుడు నార్మల్గా ఇది మీకు 87 minutes ఐస్ ఫార్మేషన్ అయితే మీకు 31% ఫాస్టర్ దాంట్లో పవర్ ఫ్రీజింగ్ ప్రెస్ చేయడం వల్ల. ప్లస్ ఇక్కడ మీకు ఏంటంటే మీకు టెంపరేచర్స్ మొత్తం కూడా ఇక్కడ బ్లింక్ అవుతుంది. రైట్లో ఏ టెంపరేచర్ అవుతుందో మీకు రైట్లో ఫేస్ టు ఫేస్ మీకు ఇక్కడ కనిపిస్తుంది. ఓకే, ఈ ఫ్రీజ్ అనే ఈ బటన్తో కానీ విత్ ఇన్ 3 seconds లోపల ఇది ఫ్రీజ్ టెంపరేచర్. ఓకే, దిస్ ఇస్ ఫ్రీజర్ టెంపరేచర్. దిస్ ఇస్ పవర్ కూల్ ఆప్షన్ కావాలి కూడా లైక్ ఇక్కడ బటన్ ఇలా వస్తుంది. మనకి 3 seconds హోల్డ్ చేసి పట్టుకుంటే మనకి కన్వర్చర్ అయిపోతుంది ఆప్షన్. ప్లస్ ఇది ఫ్రీజర్ టెంపరేచర్. పవర్ ఫ్రీజింగ్ ఆప్షన్ అనేది ఇది వచ్చింది. మనకి ఏంటంటే దాంట్లో బెనిఫిట్ ఏంటంటే ఫాస్టర్. నార్మల్ బయట నుంచి ఏమైనా ఐస్ క్రీమ్స్ లాంటిది మనం తీసుకొచ్చామనుకో డైరెక్ట్లీ మనం ఐటమ్ పెట్టుకోవచ్చు. పవర్ ఫ్రీజింగ్ ఆప్షన్ అనేది దాంట్లో యూజ్ చేసుకుంటే బెనిఫిట్ అనమాట. ఫాస్టర్ చిల్నెస్ మెయింటైన్ చేస్తుంది. దిస్ టోటలీ -23 వరకు వెళ్తుంది. దిస్ ప్లస్ టెంపరేచర్లో వస్తుంది. ఓకే, జస్ట్ దీనికి ఏంటంటే సైజు కెపాసిటీ 275 liters. దిస్ ఇస్ వచ్చేసి మనకి 324 liters. ఇక్కడ మనకి 5-in-1 టెక్నాలజీ ఉంటుంది. ఇక్కడ ఓన్లీ ఫర్ 2-in-1 టెక్నాలజీ. అంటే ఇక్కడ కూల్ ప్యాక్ ఉన్న మోడల్లో మాత్రమే 3-in-1 అంటారు. ఇక్కడ కూల్ ప్యాక్ ఆప్షన్లో క్యాలిక్యులేషన్ చేసుకుంటే 6-in-1 క్యాలిక్యులేషన్ వస్తుంది. ఇది 5-in-1 ఆప్షన్ ప్లస్ కూల్ ప్యాక్ ఆప్షన్. ఇది ఆప్షన్స్ అనేది ప్లస్ మీకు 15 days ఫ్రెష్నెస్ అనేది, లాంగ్ టైమ్ కంప్రెసర్ అనేది, ఇన్వర్టర్ కంప్రెసర్ అనేది వేరియబుల్ స్పీడ్లో ఉంటుంది కాబట్టి స్టెప్ బై స్టెప్ మనకి కట్ ఆఫ్ కన్వర్ట్ కంప్రెసర్ ఓన్లీ ఫర్ ఫుడ్ ఐటమ్ రిక్వైర్మెంట్ బట్టి. ప్లస్ వచ్చేసి దీంట్లో స్మార్ట్ సెన్సర్స్ ఉంటుంది. రూమ్ టెంపరేచర్ సెన్సర్స్ ఉంటుంది. ప్లస్ ఇంటర్నల్. ఓకే, ఇది సెన్సార్స్ అనేవి ఇందులో ఉంటాయి, అందులో ఉండవు. ఉంటుంది సెన్సర్ దాంట్లో కూడా ఉంటుంది, కాకపోతే ఇందులో ఎక్కువ ఉంటుంది. ఎక్కువ సెన్సార్స్ ఆప్షన్స్. ప్లస్ ఇంకోటి ఏంటంటే మనకి ఫాస్టర్ కూలింగ్ అనేది ఇప్పుడు చూపించాను, పవర్ ఫ్రీజింగ్ అనేది దాంట్లో వచ్చేసింది ఫాస్టర్ ఫ్రీజింగ్. ప్లస్ వచ్చేసి మనకి హోమ్ ఇన్వర్టర్ పైన కూడా రన్ చేసుకోవచ్చు. ఫ్రిడ్జ్ హోమ్ ఇన్వర్టర్ యా సోలార్ ఇన్వర్టర్ పైన కూడా రన్ చేసుకోవచ్చు ఫ్రిడ్జ్. ఓకే, ఎన్ని వాట్స్ ఉండాలి మినిమం? మనము 26.9 wattage కూడా రన్ చేసుకోవచ్చు ఫ్రిడ్జ్. లెస్ దెన్ 2 simple parts మీన్స్ అంటే లైఫ్కి మీరు నార్మల్ లైట్స్ అనే 2 lights అయితే యూజ్ చేస్తారో దాన్ని యూజ్ చేసుకోవచ్చు. ఓకే, థ్యాంక్ యూ. అనేది మీకు వస్తుంది.